everyone. Aji moi DElEd first semester or ECCE paper khonor first interview bikhoy olop alochona koribole olaisu aru agolo alochona korim aji olop alochona koriyuse first unit or why are primary education is important prathomik shiksha kyo proyojon mur osorot notes bilak ase bara kon man kheli meli ke ase to heye olop olop ke alochona koribole gibo আসলতে মোর অসট কমেন্টস আইছিলে তো মই সিসিই পেপারখনৰ নোটছ দিব লাগে বলি তো হে কানে মই ইখিনি দি দিলো আগলৈকো দি থাকিম হে আপোনালোকে মোর চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব যাতে মই দিলে সম্পৰ্কীয় আৰু এনেকে মই নোটছ ব্লক দি থাকিলে আপোনালোকে নোটিফিকেশন পাই আৰু জিখিনি লাগে মোর অসট থাকিলে নিশ্চয় দিম हे आपन लगे कमेंट बॉक्स उठ कबू पड़े और ये तो है से प्राक पाठमिक शिक्षा उद्देश्य हैंडराइटिंग बेलेग बेलेग देखा पाबो কারণ মই লিখো গোটেইখিনি লিখা কেতিয়াবা সম্ভৱ নহয় তো মই মোৰ ভণ্টিক লৈ লিখিব দিওঁ সেইকাৰণে অকণমান দিবলৈ প্ৰব্লেম হৈ আছিলে তথাপি আৰু লিখি দি থাকিবৰ সময় নাই একচুৱেলি কাৰণ মোৰো যিহেতু ময়ো পঢ়ি আছোঁ তো মোৰো এছাইনমেণ্ট কলেজৰ কামবিলাক থাকে জানেই ইমান কাম দিয়ে কৰিবৰ কাৰণে তো সেয়ে এনেকেই দি দিলোঁ আৰু যিহেতু কৈছে যে এনেকুৱাকৈ নোটছ লাগে বুলি তো ভাবিলোঁ এনেকৈয়ে শ্বেয়াৰ কৰি দিওঁ আৰু